কই গেলা? কই গেলা সকালে? এরে, তোমার কিতা অইলো আতটা ধরি? হ্যাঁ? কিতা অইছে তোমার? আমার পেটো বেদনা। পেটো বেদনা? ওই, ওই। হ্যাঁ? ওই। আব্বার কিতা অইলো গো আম্মা? তুমি বালা গেলা। তুমি তো বালা গেলা। আব্বা, ইতা করো কেনে গো? হ্যাঁ? ও আম্মা, আব্বার পেটো বেদনা করের গো। আব্বারে ডাক্তারর কাছে লইয়া যাইতে অইবো। অখন যে ডাক্তার আমারে মেডিকেল লইয়া যাও রে। ও আব্বা। অখন যে তোমারে মেডিকেল লইয়া যাইতাম, গাড়ি পাইতাম কই, কও চাই? আমি গাড়ি একটা দেখতাম নি গো। গাড়ি দেখো, গাড়ি দেখো। ও আব্বা গো, তোমার কিতা অইছে? আরে, অনো বালা বারইয়া গেলা, তোমার কিতা অই গেল আতটা ধরি? মাতো না কেনে? ও আল্লাহ, ও আল্লাহ, তার কিতা অইল রে বা আল্লাহ? রে, রে, তুমি মাতো, তুমি মাতো না কেনে? ও বেটি, তোর বাপর কিতা অইল গো মাই, ও মাই গো। ও আম্মা, আম্মা, আব্বার কিতা অইল গো? আব্বা দেখি ইতা মাতইন টাতইন না, কিচ্ছু কইন না গো আম্মা, আমার আব্বারে হসপিটাল লইয়া যাইতে অইবো গো। ও আম্মা, আমরা কিতা করতাম গো? ও আম্মা গো। অখন আমরার কিতা অইবো গো মাই? তুমি কোন খেলা তোমার লাই? ও আব্বা, তুমি মাতো না কেনে? ও আব্বা, মাতো না কেনে? তুমরা কিতা হাছাউ মনো করছো নি আমি মরি গেছি, না নি? দেখছস তুই তোর বাপর হালত, হ্যাঁ? একটু অভিনয় করলাম, করিয়া দিলাম, মিছা মাতিয়া দিলাম। তুমরা কিতা মনো করো, হে? তোমার ইতা সব তুমি ছাড়তায় না নি, কও চাই। জান জানো নি আমরার, কও চাই, তুমি এই যে বটংটা করলায়, হ্যাঁ? আব্বা, ইতা কিতা করলা তুমি? আমার নু আসমান মাথাত ভাঙ্গিয়া পড়ি গেছে, আমার বাপ গেলো গিনি। তুমি ইতা কিতা করলায় ভাই? তোমারে যে কিতা কইতাম জানি, আরে আসিও না, আসিও না আমার সামনে, তোমার আল্লাহর দোহাই আসিও না। তোমার ইতা মিছা মাত, ইতা মিছা কথা, ইতা নাটক তুমি ছাড়তায় না নি বা? ছাড়বা কেমনে? ইগুতান খাইছলত স্বভাব। আমল যায় না দইলে আর খাইছলত যায় না মইলে, ডাকর কথা আছে না নি? তোমার বাপর অইলো অউ স্বভাব, দেখছো না নি? তোমার হউর বাড়ি কত বড় বেঙ্গা লাগাইছলা, লাগাইয়া একবারে অখন তোমারে আনিয়া ঘরর লবণর মশার লাখান রাখছইন। অখন তাইন একবারে শান্তি, শান্তি। ও হুনো চাইর মাত, ইনো দুই চাইরখান মিছা মাত মাতা লাগে কথার বার্তা হিসাবে। আবার মিছা মাতিয়া কিছু আরামও পাই, কারণ পেটর ভাত গুনতা সহজে হজম অই যায়। ওই ও, মাইনষে কয় না, ডাকর এখান কথা আছে, যার যাহি অভ্যাস কবু নাহি যায়, আর ঢুলে ঢুল না পাইলে পেটে বাড়ি আয়। তোমার অভ্যাস জীবনেও যাইতো নায়। একটা কথা মনো রাখিও, তোমার এমন এক সময় আইবো নানি, তুমি হাছা মাতিয়া জান কুটি লাইবায়, জান দিলাইবায়, কিন্তু মাইনষে তখন তোমারে বিশ্বাস করতো না, আর মিছা মাতিয়া তোমার জান যাইবা। তুমি চ্যালেঞ্জ করো নি, হুন বেটি, তোর মার মাত খান্তা হুন। তোর মায় চ্যালেঞ্জ করের, মদরিছে মিছা মাতবা, আর মানষে বুলে বিশ্বাস করতো না। ওই আব্বা, আম্মায় ঠিকউ কইছইন, মিছা মাতখান ছাড়ি দেও, মাইনষেও বাদ কয় তোমারে। তোর বেটি, বন্ধ কর। বুনার কি গিয়া বাদ কইলো বে? মাতো, আরো বেশি করি মিছা মাতো, বুঝছো নি? আর মনো রাখিও, মিছা মাতিয়া তোমার মরণ অইবো, মরণ। অভিশাপ দিরায় নি, হে? অভিশাপ নায়, হাছা কথা কইরাম। ওই, ওই, হাছা কথা, হুনো। হাছায় মিছায় যুদি তুমি না মাতো, তে মানষর গেছে বালা থাকবায় কিলা? তোমারে মাইনষে সোনার চাক্কা দের, তুমি যে হাছায় মিছায় মাতরায়, তোমারে ডেইলি আনি সোনার চাক্কা দের, বিল্ডিং বানাইছো তখন আনি বাড়ির ভিতরে। হ্যাঁ? আব্বা, মিছা মাতখান তুমি ছাড়ি দেও। ই মিছা মাতি মাতি আর ইতা অভিনয় করি করি নানি মাইনষর কাছে হাসির পাত্র অইরায়, বুঝছো নি? ইতা ছাড়ি দেও। আল্লাহর ওয়াস্তে ই কামখান তুমি ছাড়ি দেও। আয়ো, কি বুঝাইরায় তোমার বাপরে? তাইন একবারে যে বুঝ খানাই নিছইন, দেখো নানি, তোমার হউর বাড়ি কি বেঙ্গাটা তাইন লাগাইছে, লাগাইয়া অখন তুমি একখানো, বেটা একখানো। মাইনষে ছি ছি দেরা। আমি আবার কিতা করলাম? ইনো আমার কিতা করার আছে? আমি খালি বিয়াইনরে অউ কথা কান্তা কইলাম যে বিয়াইয়ে কামলা বেটির লগে কিতা করইন। ইখানো আমার দোষ আছে নি? কও চাই। না, তুমার দোষ নাই, তুমি যে বালা মানুষ। হে বেটা কামলা বেটির লগে কিতা করতো, হি? এই যে না আঙ্গুল দেওয়া, ইতা তুমি ছাড়তায় না নি, হি? আমি কিতা কইতাম, কামলা বেটির লগে তারা কিতা করলো না করলো? অনো তুমি কইলায়, অনো তুমি কইলায়। আমি কইছি কামলা বেটির লগে বিয়াইয়ে কিতা করইন। আমি তো আর দেখছি না তারা কিতা করইন, গফ করইন কি বই থাকইন কি, ইখান তো আমার ও ঘুরি ফিরি এক কথাউ, তুমি কিতা কইছো ইখান তুমি বালা করি জানো। তুমি তো সারা জীবনও আছো খালি ফেস লাগানিত, ফেস লাগানিত। তুমার লগে আমি মাতো নাই। অখন হুনো, কইছলাম যেন ডিম, ডাইল আর তেল আনতা, আনছো নি? হ্যাঁ? ও তো কথাই। মানষর লগে গফ করতে করতে মাততে মাততে ইতা ভুলি গেছি। আচ্ছা, এক কাম করি, অখন গিয়া লইয়া আইরাম। ও মা, দেখছো নি? দেখছো নি? এখান কথা কই যদি একবার, তে ছয় বারে কামটা করইন। তোর বাপর খালি কাণ্ড দেখিস, বুঝছস নি? জীবনে তোর বাপ ঠিক অইতা নায়। তোর বাপর লগে আমি পারতাম নায়। কুন দিন রাগ উঠবো না নি? আর ফালাইয়া যাইমুগি তুমার সংসার উংসার, তুমি চিনছো না আমারে। হ্যাঁ? বালা নি মু? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অবস্থা মইনুদ্দিন? বালা ভাই। আচ্ছা, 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 দুইজনরে খুব সুন্দর লাগের হাজিয়া গুজিয়া। কই রওয়ানা? একটু শপিং করা যাইতাম। শপিং করা? ছি, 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 শপিং ও? তুমরার তো কাণ্ড জ্ঞান বলতে কুন্তাও নাই। অউ পরিস্থিতির মাঝে শপিংও কি কেউ যায়, হে? পরিস্থিতি? কিতা পরিস্থিতি? কিতা ভাই? বুঝলাম না, আপনে একটু খুলিয়া কউক্কা চাইন আমারে, কিতা পরিস্থিতি? জি ভাই, পরিস্থিতি কিতা ইনো? একটু কউক্কা চাইন। তুমরা কিতা হাছাউ কুন্তা জানো না নি? না, না, আমরা তো কিচ্ছু জানি না ভাই। না, জানিয়াও না জানার ভান কররা, কওয়া তো যার না, ইতা। ভাই, মাথা কিন্তু আপনে গরম করলিরা। কিতা অইছে একটু খুলিয়া কইবা নি আমারে, খুলিয়া কইবা নি? না, না, অবশ্যই খুলিয়া কইরাম, যততার পরে তুমরা তো আগে খবর পাওয়ার কথা। ই দেখা যায় পাড়া প্রতিবেশী হিসাবে আমরাও আগে খবর পাইলাই। তুমরা নিজর মানুষ, কান্দার মানুষ, আপন মানুষ, রক্তর মানুষ, নিয়মে ইয়া আল্লাহ, এক ফেসানি ফেসাইলে রে ভাইরে, সুজা করি কও না কেনে কিতা? কইরাম, কইরাম, কইরাম। তুমিতাইন যে মার্কেটো যাইরা শপিং করাত, হিবায় যে কাশিম আলী ভাইর কত বড় ঘটনা ঘটছে, ঠেং ভাঙ্গিয়া রোড অ্যাক্সিডেন্ট করিয়া মেডিকেল হুত নই। ওয়াল্লা, ওয়াল্লা, ইতা কে কইছে তুমারে? এরে। ইতা কে কইছে? ইতা কিতা কইন আপনে? হ্যাঁ? আমার ভাইর পাও ভাঙ্গিছে, অথচ আমরা জানি না। ইতা কিতা কইরা? হাছা কইরা নি? অউ পরিস্থিতির মাঝে কেউ কিতা মিছা মাতে নি? আর ইনো মিছা মাতি আমার লাভ কিতা? কেউ কিতা আমারে পয়সা কড়ি দিবো নি, হে? হ্যাঁ? ভাই অ্যাক্সিডেন্ট করিয়া হসপিটাল গেলাগি, অথচ একটা ফোন দিলা না, অতা একটা কাম করলা নি, কও চাইন? তুমি আমার ভাইরে কেনে দুষরায়? আমার ভাই অ্যাক্সিডেন্ট করছইন, তাইন কিলা তুমারে খবর কইবা? না, ইখান অবশ্য ঠিক, কারণ কাশিম আলী ভাইর ঠেং ভাঙ্গিয়া তাইন মেডিকেল ভর্তি, তাইন কিলা ফোন দিবা, খবর কইবা? হুনছি খাল বাকলো গেছে শরীলর, একজন মৃত্যু পথযাত্রীয়ে কিলা ফোন দিতো পারে নি, হে? এরে, এখন কিতা করতা? শপিংও যাইতায় নি? তুমার কিতা মাথা খারাপ অইছে নি? আমার ভাই পাও ভাঙ্গিয়া ঘরর মধ্যে বিছনাত পড়নো, আর আমি যাইতাম শপিংও। আর সকালে বিছনাত নায় গো, বিছনাত নায়, এখনো মেডিকেল, মনে হয় পাও লটকাইয়া রাখি দিছে ওলা। জলদি আও, আও, তাড়াতাড়ি আও। এরে, আরক কথা, মদরিছ ভাইর কথা হুনিয়া যে যাইতাম, তান নাম কিন্তু মদরিছ, তান পিছে কিন্তু টাইটেল আরকটা আছে, বুঝছো নি? কিতা টাইটেল? তাইন হাছারে মিছা বানাইন আর মিছারে হাছা বানাইন। ও ভাই, ইলা কুন্তা নায় তো, ভালা করি বুঝিয়া কও। অউ দেখো, আইজ কাইল উপকারীরে বাঘে খায়, এর লাগি কেউর উপকার করতো না। আচ্ছা, হিগু বিশ্বাস করা না করা তুমরার ব্যাপার। বিশ্বাস যদি করো না, যাও, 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 শপিংও যাও, গিয়া তুমরা এনজয় করো, মার্কেট করো, আর হিবা ভাই এগু পাও ভাঙ্গিয়া লটকিয়া অনো পড়ি থাকো, কুনু সমস্যা নাই, যাও, যাও। তুমি কিতা তনে কিতা মাতো ইতা? হি? তাইন কিতা মিছা মাতরা নি? মুরব্বি মানুষ, সকাল আও। আও, জলদি আও, জলদি। ও ভাই, ও ভাই, কুন হসপিটাল? হ্যাঁ? কুন হসপিটাল? কুন হসপিটাল? সরকারিটা না প্রাইভেট? সরকারিটা। রাখ, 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 রাখ। অউ যে 10 তলা একটা আছে না নি? 10 তলা তো ইখান প্রাইভেট। তুমি ইনো বইয়া সময় কেনে নষ্ট কররায়? অউ একটা, অউ 10 তলা। কয় তলাত আছে? কয় তলাত আছে? ইখান জানি না, হনো গেলেউ পাইবায়। 10 তলা বাইলেইও। না, আমি আর হিবায় গিয়া লাভ নাই। ইতারে তো ফাটাই দিলাম মেডিকেল, তে আর আমি হিবায় গিয়া কিতা করতাম, ওবায় গিয়া দেখি কেউরে পাইনি। তো মাদান করছে একটা বাত, ওজম। না, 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 না রে বা, এখন আর আমারে কইও না, আমি আসলে এখন আর বিচার আচারো যাইতাম চাইরাম না। না বা, অখন ইতা বিচার আচার ইতা ডঙ্গর লাখান অইগেছে, যেগুর ক্ষমতা আছে ওগুর পক্ষে যায় বিচার, ইতা আমার দ্বারা অইতো না, বুঝছো নি? হ্যাঁ, কইলাম না তুমি রিকোয়েস্ট করতায় না। আচ্ছা, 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 ঠিক আছে, ঠিক আছে, আমি চিন্তা ভাবনা করিয়া দেখি, হ্যাঁ, ঠিক আছে, আমি জানাইমু নে তোমারে। ওকে, ওকে, তে অখন রাখি, পরে আলাপ করি। ওকে। ও ভাইসাব। ভাইসাব, ভাইসাব, তোমার কিতা অইছে? ভাইসাব, কুলফা ভাঙছে ভাইসাব, কুলফা ভাঙছে। এই, এই, কিতা অইছে? তোমরা পাগলামি করো কেনে? বুঝলাম না। ফোন দিলে কিতা অইলো নে? এই, আমরা একটা ফোন দিতাম। আমরা হসপিটাল গেছি, হসপিটাল থাকি এখনো আইরাম। কিতা, কিতা ব্যাপার কিতা? আমি তো কিছু বুঝলাম না। ভাইসাব, দেখি আপনার পাও ভাঙছে। আচ্ছা, আচ্ছা, আমি একটা কথা কই, আমার পাও ভাঙছে, কিতা অইছে? আমি বুঝলাম না, তার মানে কিতা? আপনার পা ভাঙছে না নি? আপনার পা ভাঙছে না তো, আমার তো পা পুরা। আপনি অ্যাক্সিডেন্ট করছেন না? আরে আশ্চর্য, আমি তো ঘর থাকিও বার অইছি না, আমি তো সকাল থাকি বাসাত। কিতা কইছিলাম তোমারে? কে, কই থাকি হুনলায় তোমরা ইটা? ভাইসাব, আমরারে মদরিছে পাইছিল রাস্তাত। পাইয়া উঠিয়া কইছে আপনার পা ভাঙি গেছে। হায় রে, আর মানুষ তুকাইয়া পাইছো না, মদরিছ ভাইয়ে কইছে আর তুমি তাইলে বিশ্বাস করি বই দিছো। আমি তো পুরা বালা, দেখো না। কিতা? রাস্তাত তো তোমারে কইছিলাম, আগে বুঝো বালা করি, পাইছো নি? বেহুদা আমরারে একটা পেরেশানি দিছে, আমি তো চিন্তায় শেষ, আমার ভাইর কিতা অইলো? আমরা ভাইসাব বারাইছিলাম শপিংও যাইতাম, ও রাস্তাত পাইয়া, তোমরার তো মনে মনে, তোমরার তো মনো ওলা রং লাগছে নি, তোমরার ভাই হসপিটাল আর তোমরা যাইরা শপিংও। আচ্ছা বুঝছি, বুঝছি, মদরিছে তোমরারে কইছে। তে তোমরা জানো না নি যে মদরিছ ভাই 100 খানোর মাঝে 99 খানও মিছা মাতে? ইগুর কথা বিশ্বাস করিয়া কিতা পাগলর লাখান অইয়া তোমরা ইয়া হামাইলায়, ইটা কেনে? ভাইসাব, পাগল কিতা আমরা এমনে অইছি নি? বেটায় আমরারে রাস্তাত পাইয়া হুনতানে কিতা কইছে? কও, কও, কিতা কইছে? কও। আমরা যাওয়াত লাগছি শপিং। আচ্ছা। বেটা, আমরা রাস্তাত পাইয়া, তোমরা কই যাইতায়? বলে, আমরা তো যাইতাম শপিং করা। বলে, হ্যাঁ, তোমরার মনো ওলা রং লাগছে নি? কাশেম আলী ভাই হসপিটাল অ্যাক্সিডেন্ট করিয়া, আর তোমরা যাইতায় শপিংও, ওটা তোমরার মুনাসিবে দেয় নি। আমরা হুনিয়া ভাই স্টেজ। না, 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 ইটা তো আর সহ্য করা যায় না। আসলে মিছা মাততে মাততে আবার সীমার বারা যায় আর কি। ভাই, আমার কাছে লাগে, হি বেটা মরি গেলেও মিছা মাত বাদ দিত না। না, বাদ দিত না। তার জিন্দেগানি যাইবো ওলাখান। একেবারে, একেবারে 100% হাছা কথা কইছো। আমি যাইরাম, আমি তারে গিয়া ধরমু, আমি তারে গাড়ো ধরি জিকা করমু, এই কামটা কেনে করলো, এই মিছা মাতিয়া কেনে আমার বইনরে আর বইনর জামাইরে দৌড়াইলো। জি ভাইসাব, আপনে ওখানো করউক্কা, আজকে তারে গিয়া জিকাইবা যে কেনে ইতা করলো। তো শুনি, আমরারে শপিংটা করতে দিল না। না, না, এই কিতা কও? আমি অখনো যাইরাম, আমি তো তারে ছাড়তাম না। ইটা কোন ধরনের পাগলামি করলো? হ্যাঁ, দুইজন মানুষরে একবারে পাগল বানাইয়া ছাড়ছে। আমি তো ভাই একটু অইলেও হার্ট স্ট্রোক করিলিলাম অনে। ও, আচ্ছা যাও, বাদ দাও, ইটা চিন্তা করো না, আমি আছি তো, আমি দেখরাম, আমি যাইরাম তার গেছে গিয়া আলাপ করমু। আর এক কাজ করো, আমি একটু বারইরাম, তারও বাড়িতে যাইমু। তুমি তো আজকে থাকো। জি না ভাইসাব, থাকলে অইতো নায়। কেনে? কাম আছে ভাইসাব। কাম তো রে বা সব সময় থাকবো, ইটা অতটা চিন্তা করি লাভ আছে নি? থাকা যাইতো না ভাইসাব। আচ্ছা, আচ্ছা, ঠিক আছে, তাইলে যাও, ভিতরে যাও, তুমি ফ্রেশ অইয়া দুপুরে খাইয়া দাইয়া তার বাদে বারইবে। হ্যাঁ, ঠিক আছে? আমি আই, আমি যাইরাম বাড়িতে। ও আজকে তার হেদাত মিটবো, বুঝছো নি? না, না, কাম করছে কিতা, দেখরায়? আজকে তার হেদাত মিটবো, বাইরে গিয়া দিবা তাকে। ও মদরিছ ভাই, মদরিছ ভাই, ঘরো নি বা, বারো চাইন একটু। ও মদরিছ ভাই। ইয়া আল্লাহ, কাশেম আলী ভাইসাব নি? আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। মদরিছ ভাই কই? তাইন তো ভাইসাব একটু বারে গেছইন, কেনে কিতা অইছে? বারই গেছইন? জি। তাইন কিতা ঠিক অইতা নায় নি? ও ভাইসাব, কিতা করছইন তাইন? তাইন কিতা করছইন না? মিছা মাতিয়া একবারে বারোটা বাজাই দিছইন। ও আম্মা, দেখলায় নি? আব্বায় আবার একটা বেড়া লাগাইছইন। তুমি পাঠাইলায় বাজারো, তাইন একটা বেজাল লাগাইয়া রাখছইন। ও ভাইসাব, তাইন মিছা মাতিয়া কিতা বেড়া লাগাইছইন, হ্যাঁ? মিছা মাতিয়া কিতা বেড়া লাগাইছইন? অতদিন তো তাইন খালি মিছা মাতিছইন গাঁওর মানষর লগে। অখন আমার বইনর জামাইরে গিয়া যেতা কইছইন আমার অ্যাক্সিডেন্টর কথা, একেবারে সর্বনাশ করিলিছইন। ই কিতা কইন ভাইসাব, হ্যাঁ? আপনার বইনর জামাইর লগেও মিছা মাতছইন। ও ভাইসাব, কিতা মিছা মাতিয়া তাইন মাইর খান লাগাইছইন, একটু কইবা নি? মিছা মাতছে আমার বইনর জামাই আর আমার বইন, যার তারা শপিং করা। ফটো পাইয়া মদরিছ ভাইয়ে কইছে, আমি অ্যাক্সিডেন্ট করিয়া আমার পাও ভাঙ্গিয়া আমি হসপিটাল। ছি, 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 ছি। তারা কান্দিয়া কুটিয়া আমার বাড়িত রওয়ানা অইছে। দেখলে নি গো তোর বাপর অবস্থা? দেখলে নি? ভাইসাব, কিতা যে কইতাম আমি তানরে, বুঝছো নি? আমার কওয়ার মতন কুন্তা নাই ভাইসাব, বুঝছো নি? তে অখন মদরিছ ভাইরে পাইমু কইতে? আমি তো খুঁজিয়া বার করা লাগবো। ভাইসাব, তাইন তো দোকানর দিকে গেছলা, অখন আইরা বাজার লইয়া, আপনে না একটু অপেক্ষা করুন। না, অপেক্ষা করতাম পারতাম নায়, আমি যাইমু, আমি যাই, ফটো তো পাইমু না নি। চাচা জানইন তো, আব্বা একটু মিছা মাতইন, তানরে কইবা মিছা মাত যেন ছাড়ি দেইন, আর একটু বুঝাইবা। ওই ভাইসাব, আমরা মা ফুড়িয়ে তানরে বুঝাইতে বুঝাইতে একেবারে হেরান, বুঝছইন নি? আমরার কুনু কথাই তাইন বুঝতা চাইন না। ও ভাইসাব, আপনে একটু যদি তানরে বুঝাইয়া কইতা ভাইসাব, তো বড় ভালা অয়। যদি তাইন বেইমানি মাতখান ছাড়ইন, বুঝছইন নি? আর মাইনষে কত কথাবার্তা কর, শরমে আসলে মাইনষর সামনে যাইতা পারতাম না ভাইসাব। অয়, তানরে পাইলে আমি বুঝাইমু, কিন্তু ইবার তানরে বুঝানির মতো বুঝাইমু, বুঝছো নি? আর একটা কথা মনো রাখবায়, মিছা মাত খুব খারাপ জিনিস। একটা মিছা মাতর কারণে একটা সংসার ভাঙতো পারে, একটা দুর্ঘটনা ঘটতো পারে, এমনকি একটা মার্ডার পর্যন্ত অইতো পারে। জি অয় ভাইসাব, ঠিক কথা কইছইন, দেখইন না নে। দেখবায়। তান ফুড়িরে তাইন নিজে তাইর সংসারো মাইর লাগাইয়া অউ আনিয়া ঘরো থইছইন। ই তো আছে, ওইখান তো হুনছি। আর তাইন নিজেও কুন দিন কুন এমন বিপদো পড়বা, তখন বুঝবা মিছা মাত কারে কয়। ঠিক কথা কইছইন ভাইসাব। তাইন গাঁও ঘরো মিছা মাততে মাততে অখন বারা গাঁওত গিয়া মিছা মাতিয়া, আপনার বইনর জামাইর লগে মিছাখান মাতিয়া বেঙ্গাটা লাগাইছইন। তান স্বভাব কুনুদিনও বদলিতো নায়। খুব খারাপ, খুব খারাপ। আমি যাই, দেখি। ভাইসাব, এক কাপ চা খাইয়া যাই। না, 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 অখন চা খাইতাম না। আমি গিয়া আগে তুকাইয়া বার করি মদরিছ ভাইরে, আমি জিকাই কেনে তাইন ই কামখান করলা। আচ্ছা ভাইসাব। আই গো। আসসালামু আলাইকুম, চাচা। আসসালামু আলাইকুম। দেখছো নি তুমার বাপর কাণ্ড? হ্যাঁ? তুমার বাপর লাগি অখন বাড়ি ঘরে থাকা দায় পড়বো। অখন আইয়া মাইনষে মুখ দিয়া কর নানি, কইয়া কইয়া যার। দুই দিন বাদে আইয়া মাইনষে ঘরো হামাইয়া ফিটবো গো মাই, বুঝছো নি? তুমার বাপে যা শুরু করছইন, আমি আর তুমার বাপর লগে নাই, বুঝছো নি? জানে কর দুঃখে অখন বাড়ি ঘর ছাড়িয়া যাইতাম গি, বুঝছো? খাইছলত কুন দিন তান বদলাইতো, হ্যাঁ? জানে কর নানি, হ্যাঁ? আইজ যাইতাম নায় ঘরো। আইজ তাইন আউক্কা। আইজ তাইন আইতা। তাইন ইতা কিতা শুরু করছইন আইজ কইবা। আইজ হয় তাইন আমারে বিদায় দিবা, নাইলে তাইন ভালা অইবা। দুইখানোর একখান তাইন করবা। দেখ কুন সময় পাঠাইছলাম দোকানো, আমার কুনু খবর আছে নি? আরো কিবা লাগাইছইন ছয় বাড়িত বেঙ্গা। দেখো গিয়া আরো মাইনষে কিবা বিচার লইয়া আর। খাইছলত, খাইছলত কুনুদিন ফাল্টিতো নায়। আর তান খাইছলত ফাল্টিতো নায়। যেহেতু এ বয়সো আইয়া তাইন মিছা মাতরা, সারা জীবন মরবা মিছা মাতি মাতি তাইন গাতর তল অইবা। ওই, ওই, আদাখান কিমান খাইয়া আনলো গরুয়ে গিয়া দে। দেখ, আদাখান নাই। জমিনর আদাখান খাইলিলো গরুয়ে তছিরর। ওই, ওই, ও মদরিছ ভাই, ও মদরিছ ভাই। কিতা অইলো, কই যাও ভাই, ও ভাই, আমারে দেখিয়া ভাগি যাও কেনে? না, ভাগরাম না, ঘটনা অইছে গিয়া দোকানো মোবাইলটা ভুলে থইয়া আইছি, অউ আখতা মনো অইছে। মোবাইল দোকানো ফালাইয়া আইছো, তে তুমার দোকান অবায় নি? অউ দেখো রে বো ভাই, কিতা কইতাম, মাথা উতা ঠিক নাই, মোবাইল আরি যাইবো করে, অউ দেখো, যাইতাম হবায়দি, গেছি গি হবায়দি যাইরাম। আচ্ছা হুনো, আমি তুমার বাড়ি থাকি ঘুরিয়া আইরাম তুমারে তুকাইয়া। আমারে তুকাইয়া? কেনে, কেনে? ওবা, ই মিছা মাতখান কেনে মাতলায় কও চাইন? মিছা মাত? আমি তো কত মাতউ ডেইলি মাতি। কুন মিছা মাত? তুমি আমার বইনর জামাইর গেছে কইলায় কেনে যে অ্যাক্সিডেন্ট করি আমার পাও ভাঙ্গি গেছে? ও আচ্ছা, ইখান তো তুমার বইনর জামাইয়ে মিছা মাতছে। ই কিতা কও? মিছা মাতলায় তুমি, অখন কইরায় আমার বইনর জামাইয়ে মিছা মাতছে। কিলা মিছা মাতলো অখান কও? ও বা কাশেম আলী ভাই, আমরার এলাকার মাঝে তুমি অইলায় প্রথম গ্র্যাজুয়েট, একজন শিক্ষিত মানুষ। আমি যুদি তুমারে কই, তে তুমি বুঝিলিতায় পারবায় কিলা মিছা মাতলো। অয়, বুঝমু। অখন তুমি কও চাইন, আমার বইনর জামাইয়ে মিছা মাতলো কিলান, আর আমার পাওখান ভাঙলো কিলান? না, পাও তো তুমার বালা ইখান আমিও তো দেখরাম। ঘটনা অইছে, আমি যাওয়ার সময় দেখলাম তুমার বইনর জামাইরে, তুমার বইনও লগে আছলা। আচ্ছা। বেশ কিছু মানষে দৌড়াইরা, এমন কিতা বেরিয়া রাখি দিছইন দৌড়াইয়া। কিতার লাগি? আমি জিকাইলাম যে ইনো বিষয় কিতা? খবর লইয়া দেখলাম, তুমার বনি জামাইয়ে মনো অয় যে কয়েকজন, বেশ কয়েকজন মানষর গেছ থাকি পয়সা কড়ি ঋণ আনছইন। অখন সময় মতো তারিখ মনো অয় বেশ কয়েকটা করিলিছইন, অউ দিতা পারছইন না, গতিকে মানষে বেরিলিছে। দেখলাম চিন্তা করি, ঠেং তো তুমার বনি জামাইর ভাঙ্গিলাইবা। অউ ইনো আমি বুদ্ধি করিয়া, কৌশল করিয়া, মাঝখানো হামাইয়া গিয়া কইলাম, "তুমি তাইন অনো উবাই থাকছো নি হে? দেখো কাশিম আলী ভাই রোড অ্যাক্সিডেন্ট করিয়া ঠেং ভাঙ্গিয়া মেডিকেল হুতনো।" ইখান যখন কইছি, দেখলাম মানুষ কিছু স্তব্ধ অইগেছে। চিন্তা করলাম, সবতার পরে মানবিক একটা দৃষ্টি আছে, যতউ পাওনদার থাকউক, ইলা যুদিন ভাইর খবর পায়, কেউ কিতা বান্ধিয়া থইবো নি? ওই বা, ওই, ঠিক আছে। মানষে পথ দিলাইছে না নি, আর অউ তারা গেছেগি, ইখান তা কইলো না নি? ও না বা, ঠিক আছে, তারা তো আমার বইন আর বনির জামাই কান্দি আমার গেছে গেল, কিন্তু ইখান তো কইছে না। না, না, ইখান কইবা কিলা, অউ যে আমি বালাই করছিলাম, এর লাগি আইজকাইল রে বো, কাশিম আলী ভাই, কেউর বালাই করতো না। বালাই করলেউ বিপদ, অউ দেখো, উপকার করলাম তার, আর অখন আমারে মারার লাগি কইতে গেলে তুমারে ফাটানি অইগেছে। ও, দেখো চাইন বা, আমারে কেনে এই দৌড়াইলো তারা, তে তো অখান আমারে বুঝাইয়া কইতো। তো আর আমি ইলান দৌড়িয়া আই না। না, না, আর কাশিম আলী ভাই, যুদি দেখি কুনুগু অনো মরি যার, আমি হারাম অইবলা ঘুরিয়া যাইমুগি, অইলে বাঁচা না রে বা, না রে বা, আসলে ঠিকউ কইছো। ইতা তো চলাফিরা বড় কষ্ট অইয়া পড়ছে। না রে ও কাশিম আলী ভাই, আমি অউ তুমার সামনে তবা করলাম, আর মানষর উপকারো যাইতাম না। না বা না, ইখান কইও না, উপকারো যাইতায় না কেনে? মানুষর বালা করলে আল্লায় তুমার বালা করবা। আর কিলা মানষর বালাই করতাম, আর কিলা উপকার করতাম? উপকারীরে বাঘে খায়, অউ দেখলায় না নি? তুমার বনি জামাইর উপকার করলাম, ফালাই দিলো আনি অখন আমার গাড়ো, আমারে মিছা মাতাইলিলো। কও চাইন বা, আমি মিছা মাতি নি হে? না, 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 তুমি কই মিছা মাততায়? অউ যে তুমি অততা আমারে কইলায় মদরিছ ভাই, বুঝছো নি? আমি কিন্তু সবতাউ বিশ্বাস করিলাইছি, কিন্তু আসলে তুমি মিছা মাতিছো না হাছা মাতিছো, ই আমরার এলাকাত যুদি মিছা মাতর পুরস্কার দেওয়া অয়, বুঝছো নি, তাইলে কিন্তু 1 নম্বরে তুমি। তুমি রে বা কাশিম আলী ভাই, কিতা কইতাম, বিশ্বাস করা না করা ইগু তুমার ব্যাপার। ও আচ্ছা, মনো করো বালা আমি কইছি তুমার বনি জামাইর লগে মিছা মাতছি, কিতা করতায়? কিতা করতায়? উপকার করিয়া যুদি বেইজ্জত অওয়া লাগে, তে তোরা জুতা নেও, আমারে চাইরটা বাড়ি মারো। না, না, মারো, ইখান রাখো, না, না, দূর ও না, বাবা। মারো। আমি তো তুমারে কইছি না মিছা মাতছো বা। আগে দেখি মিছা মাতছো না হাছা মাতছো। না, না, দেখতায়, আমি অতটুক কওয়ার বাদেও যখন আপনার বিশ্বাস আর না, তে আর আমি আর কিতা করমু? জুতার বাড়ি খাওয়া ছাড়া আর আমার কুন্তা করার আছে নি? কও রে বা কাশিম আলী ভাই। না রে বা মদরিছ ভাই, গুসা করিও না, গুসা করিও না। আমি তো তুমারে মিছা মাতছো কইছি না বা। ও বা মদরিছ ভাই, কান্দিও না, হুনো, হুনো। হুনো, আমি অখনউ যাইরাম, আমার বনির জামাইর গেছে যাইরাম, মইনুদ্দিনর গেছে। গিয়া তারে জিকাইমু যে একজন মানষে উপকার যখন করলো, তে তুই উপকার স্বীকার করস না কেনে বে? ইটা তো খুব খারাপ কাম। তুমি কান্দিও না। আমি যাইরাম। উপকারর প্রতি যুদি কৃতজ্ঞ না থাকে, তে তো আরেকদিন আরেকজন উপকার করতো না। না, করতো না, করতো না। আচ্ছা, তুমি কান্দিও না। আমি অখনউ যাইরাম, বুঝছো নি? যাও, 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 আমি এক ভুল কর কাশেম আলী, তুমি বুলে এলাকার প্রথম গ্র্যাজুয়েট, হে? অতা নি তুমার শিক্ষা দীক্ষা? কত সুন্দর স্বচ্ছ একটা মিছা মাত মাতলাম, তুমিও বিশ্বাস করিলিলায়। আর কি যে অভিনয় করলাম, বিশ্বাস না করিয়া কই যাইবায়, মদরিছরে ঠগিলিতায় নায় নি? মদরিছরে ধরো তো সুজা নায়, মদরিছে যারে দেইন বালাইলায় দেইন। দেখ, কুন সময় গেছা, কুনু খবর আছে নি? খবর আছে নি? আইজকে তুমি খালি আও। কুন কারণে যেন মাইনষর কিতা, ইনো বই থাকলায় দেখি? আরে, তুমারে কুন সময় দোকানো পাঠাইছলাম? ও তো আনছি। আনছো? আনছো না নি? কাশেম আলী ভাইসাব কেনে বাড়িত বিচার লইয়া আইলা? কাশেম আলী ভাই? কাশেম আলী ভাই কেনে আইতো? তার লগে তো আজকে আমার দেখাও অইছে না। তার লগে দেখা অইছে না, তানর বইন জামাই আর বইনর লগে তো দেখা অইছে। হ্যাঁ? কিতা কইছো? অয়, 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 তারার লগে অবশ্য দেখা অইছে। দেখা অইছে, কিতা লাগাইছো বেড়া চেড়া? বেড়া কই, তারার লগে বেড়া তো কিছু লাগাইছি না, খালি ঠেং আর মেডিকেল। ও, হুনো। মেডিকেল আর ঠেং। ঠেং আর মেডিকেল, ঠেং আর মেডিকেল কিতা আমারে কও? হ্যাঁ? কিতা কইছো তুমি? কিতা কইছো, মাতো না কেনে? কিতা কইতাম আবার? খালি ইখান জিকাও কেনে, তাইন কিতা কইছইন ইয়া অখান কও। তাইন কইছইন, তুমি বুলে কইছো, তান বইনর জামাই আর তান বইনর টাইন কাশেম আলী ভাইসাব বুলে ঠেং ভাঙ্গিয়া হসপিটাল ভর্তি। ও আব্বা, কাশেম আলী চাচা যেবলা আমরার বাড়িত আইলা আটিয়া আটিয়া, তে তান ঠেং ভাঙলো কিলা? তুমি অত বড় মিছা মাত মাতলায় কিলা বা? হি? যাও, যাও, তুমরা কিতা যে লাগাইলায় মায় আর ফুড়িয়ে। ইনো আমি মিছা মাতলাম কই, অউ দেখো, মানষর উপকার আর করতো না। উপকার? কিতা উপকার করছো তুমি, হে? তুমি উপকার করছো নি? তার বইন আর বইনর জামাই বাড়িত কান্দি কান্দি গেছে, অতার নাম উপকার করছো নি, হে? আল্লাহ, মিছা তো মাতছে, অউ তার বইনর জামাই আর বইনে। উপকার করছি না নি? আমি যাবার সময় দেখলাম রাস্তাত মানষে বেরিলিছইন তার বইনর জামাই আর বইনরে। মানষে টেকা পাইতা, ইগুর খাইছলত মনো কয় খারাপ, মানষর তনে ঋণ ফিন আনিয়া দেয় না। অউ আমি কিতা করলাম, মানষে মারিলিতা কাটিলিতা, আমি একটা কৌশল অবলম্বন করি, তারে ইখান থাকি ছুটাইয়া দিলাম। আর হেও অউ কাম খান্তা করতো আছিল, আমার বাড়িত বিচার লইয়া আইতো, হে? কিতা কও, তাইন মিছা মাতছে, কাশেম আলী ভাইসাবে, হে? কাশেম আলী ভাইসাবে না, কাশেম আলী ভাইসাবর বইনর জামাই আর বইনে। অনলাইনে। তারা মিছা মাততো কেনে গো? কুন তোর বাপর মাত আল্লায় জানইন। তোর বাপে জানইন, আর তারা জানইন, আর আল্লায় জানইন, আর কেউ জানে না। আমি ইতাত নাই। ধরো, ধরো, রামদো গিয়া পেটো ভুক লাগছে। অত নয় সতেরো মাত মাতিও না, যাও, যাও। আইজকাইল বালা কেউর করতো না, বালা করছলা বাদাইর বাপে আর গাইফর অইছইন উল্টা বাকে। যাও, যাও, ঘরো যাও, ঘরো যাও। বালা করলায় তে বাড়িত বিচার কিতার লাগি লইয়া আইলা, হে? আটো, আটো। বালা করো যুদি মানষর, তে মানুষ কেনে বাড়িত বিচার লইয়া আয়, আমি বুঝি না। গিয়া জিকাও মানষরে কিতার লাগি আয় বিচার লইয়া। আজাইরা, আজাইরা কাম করবা। করি করি বেড়া লাগাইবা। দেখলায়নি, কাশেম আলী আমার বাড়িত আইলো নি বিচার লইয়া। মৌ, মৌ। জি ভাইসাব। একটু মইনুদ্দিনরে লইয়া আও চাইন ভাই। জি আচ্ছা। আও। জি ভাইসাব। বও, বও। আচ্ছা, তুমি তো ই ফাজলামিটা করলায় কেনে, কও চাইন? তুমাতানর কুনু অসুবিধা অয়, আমারে তো কইতায় পারতায়। আর ইখান স্বীকার করলায় না কেনে আমার গেছে যে আমারে আরক জাগাত নিয়া বেইজ্জত করাইলে? ভাইসাব, আপনে ইতা কিতা কইরা? আমরা তো কিচ্ছু বুঝরাম না। ভাইসাব, কিচ্ছু বুঝরাম না তো, কিতা কইরা? কেনে? মদরিছ ভাই তো কইলো, সব ঘটনা আমারে কইলো, কিতা ঘটনা ঘটছে। অইছে, অইছে নি, মদরিছ ভাইসাবে মনো কয় ক্যাসেটর ফিতা উল্টাইয়া করি দিলাইছে। ভাইসাব, আমার মনো কয় কিতা জানো নি? ভাইসাবরে আরো উল্টা কিতা বুঝাইয়া দিলাইছে। ভাইসাব, কিতা অইছে? আপনে ঘটনা খুলিয়া কউক্কা। আপনে যুদি খুলিয়া না কইন, আমরা বুঝমু কিলা? কিতা কও তুমি? ভাইসাব, কউক্কা না কিতা? কিতা কইতাম? কিতা কইতাম তুমরারে? তুমরা দুইজনেউ জানো মিছা মাত আমি খুব অপছন্দ করি, তারপরেও তুমরা আমার লগে মিছা মাতলায়। ভাইসাব, আপনার লগে আমরা কেনে মিছা মাততাম? ইতা কিতা কইন আপনে? তুমি মিছা মাতলায় না নি? একজন মানষে তুমাতানর উপকার করলো, আর তুমি তো ইয়া কইলায়, হে উল্টা মাতিছে, মিছা মাতিছে। আমরার উপকার কিতা করছে? কিতা করছে? তাইলে উপকার করলো না নি? তুমার গেছে মানষে পয়সা পাইতো, মানষে বেরিয়া ধরছে তুমারে, হে অউ কথা কইয়া তুমারে বাঁচাইয়া দিছে। পাইছে নি? পাইছে নি? বড় বেইমানে লাগ, বড় বেইমানে লাগ পাইছে নি ভাইসাব? ওবা, আমি ভাইসাবরে বুঝাইয়া কই, তুমি মাতিও না চাইন। ভাইসাব, আপনে যেখান কইরা, হিখান মুটেও হাছা নায়। হে আপনারে আন্দাজে বানাইয়া কইছে। আমরা তার কাছ থাকি কেনে টেকা লইতাম? তাইন তো আমার নামে ফিক্সড ডিপোজিট করি আমরার টেকা রাখা আছে। আমরা মানষর কাছে কেনে টেকা আনমু? আমরার টেকার অভাব আছে নি? অখন তা কউক্কা চাই। ও, ইখান তো ঠিক, ইখান তো আমিও জানি। হ্যাঁ? ও, তাইলে আবার মদরিছ ভাইয়ে মিছা মাতিয়া আমার মাথা উল্টাইয়া দিলাইছইন। অয়, ঠিক কথা কইছো একেবারে। না, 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 ইটা তো বড় বাদ কাম করের মদরিছ ভাইয়ে। কিছু একটা তানরে টাইট। কত বড় একটা ফেস লাগাইছে। না, না, টাইট দিমু, টাইট দিমু, টাইট দিমু। ইলান আমরারে পাগল বানাইয়া রাখতো আর আমরা সহ্য করমু, ইটা তো কুনু অবস্থাতে মানিয়া নেওয়া যায় না। হুনো, একটা কথা কই তুমাতানরে, এই মদরিছে আগেও কইছি, 100টার মাঝে 99টা মিছা মাতে। যদি আর কুনুদিন মিছা মাতিয়া তুমাতানর গেছে কিচ্ছু কয়, খবরদার বিশ্বাস করবায় না। আমারে যদি কয়, আমিও কুনুদিন বিশ্বাস করতাম নায়। কারণ এই মদরিছে যেভাবে মিছা মাতে, অউ মিছা মাতিয়া মাতিয়া হে মরবো একদিন। কিতা বিষয়? আখতা ধরি আমার বাউ সাইডেদি বেদনা করে কেনে? গ্যাস্ট্রিকও তো বুঝি না। গ্যাস্ট্রিক তো পেটো বাউ সাইডেদি। না, না, শ্বাসও তো ফালাইতাম কষ্ট। ফাড়াও ফাররাম না। ই কিতা? এরে, অউ দেরানি এদিনকুর মিছা মাতরা। ভুলেও ডাক দিলে হুনিও না, বুঝছো নি? না, না, ই বেটার ডাক কে হুনতো? কত বড় বেইমান, আমরার লগে অত বড় মিছা মাত মাতলো। এখন ডাক হুনবায় গিয়া, কিতা থাকি কিতা মাতিবো, আর কুনবায়দি দিব তোমার। না, না, তার মাত কে হুনতো? আও। ই বেটার মরণ অইবো মিছা মাতি। মইনুদ্দিন রে, ও ভাই, আরে বাবার বড় বিপদ রে বাবা। কিতা? কিতা বা ভাইসাব? নয়া কুনু ভঙ্গি ধরছো নি? ভঙ্গি থাকলে কও। ভঙ্গি না গো বইন, ভঙ্গি না। আমারে তুমরা হসপিটাল নেওয়ার ব্যবস্থা করো, নাইলে আমি মরি যিমু। ইখান কইছি একটু আগে তুমার বইনরে, বুলে চাইও, ডাকলে কুনখান কুনতা হুনার যাইও না, হুনলে বিপদো পড়বায়। এরে তুমরা আমারে বিশ্বাস করো। আমারে, আমার শ্বাস ফালাইতে কষ্ট। অইছে রে বা ভাইসাব, তুমার ভঙ্গি বন্ধ করিলাও, আর ভঙ্গি ধরিও না। বহুত রে বহুত নাটক করলা। ভাইসাব, এক অভিনয় তুমি জানো, কোন ইউনিভার্সিটি থাকি ইতা শিখি আইছো? নাটক হামাই যাও। অভিনয় না, আমারে মেডিকেল নেও রে। এরে, মোস্তফার ক্যারেক্টারো গিয়া তুমি হামাই যাও। ওই, ওই। ভালা অভিনয় করতে পারবায়। দেখ রাই। এরে, তুমরা আমারে ধরো রে, আমারে মেডিকেল নেওয়ার নাইলে আমার বাড়ি খানো নেও। আমার অবস্থা খুব খারাপ, শ্বাস ফালাইতাম পাররাম না, আমি মিছা মাতরাম না রে, আজকে মিছা মাতরাম না, হাছা মাতরাম আমি, হাছা মাতরাম। হই, হই। দেখো। ইয়া আল্লাহ রে বা মদরিছ ভাই, ইতা করো কিতার লাগি? ই মিছা মাতো কিতার লাগি খালি, হে? ইতা ছাড়তা না নি, ছাড়তা না। তো মিছা মাতইন না, তানর গেছে খালি হাছা মাতার দেরি। মরবায় তুমি কুনদিন, বুঝছো নি? তুমি কুনদিন অউলা মিছা মাতি মাতি মরবায়। তুমার মউত অউলা অইবো মিছা মাতি মাতি। আচ্ছা বা মদরিছ ভাই, এখান কথা কই, অউ যে তুমি মিছারে হাছা আর হাছারে মিছা করো, ইতা করিয়া তুমার কিতা লাভ অয়? বয়স অইছে, ইতা ছাড়ি দেও রে ভাই, এখনো সময় আছে, ভালা অইযাও। আমি তুমরারে কিলা বুঝাইতাম রে, আজকে আমি মিছা মাতরাম না, হাছা মাতরাম রে, হাছা মাতরাম। আমি তুমরারে কেমনে বুঝাইতাম আমি? ওরে রে বা ভাই, আমরা ইখান ভালা করি জানি, তুমি যে হাছা মাতো। ইনো উবাইয়া সময় লস করিও না, কইছি না নি বিপদো পড়বায়, বেটার কিতা হুনবায়। এরে, আটো, আটো। এরে আমার হাছা মাত কান তো এরে, তুমি হাছাউ কইছো। ও আমরা যাইমু না নি, বেটা দৌড় মারি আমরার পিছে পিছে। আসি। কইয়া আবার দৌড় দিব। পালাও ভাই, সময় আছে। আল্লাহ, ই কিতা? ও আল্লাহ, আল্লাহ, আমি এমন মিছা মাত মাতলাম হারা জীবন, অখন আমি হাছা মাতরাম। আমার হাছা মাত কথা কেউ বিশ্বাস করের না, বিশ্বাস করের না। আমারে তুমি মাফ করি দেও। আমি বাড়ি খানো তো তোমাকে যাইতাম কিলা। বল। ইয়াল্লা, আমি মনে কয় বাড়িত যাইতাম পারতাম না। অনো শেষ অইছে। যার যাইব কি এগু মানুষও না। এগু মানষে বিশ্বাস করে, এগু মানষে বিশ্বাস করের না আজকে। আজকে যে আমার, হ্যাঁ, আমি মনে কয় রাস্তাত শেষ, রাস্তাত শেষ। মদরিছ ভাই দেখিবা। ঘরো জাগা নাই নি, ইনো হুতি রইলে। কাশিম আলী ভাই নি। আমার কান্দাত আও রে ভাই। আমার কান্দাত আও। ওই, আইলাম। বও। ওই, বইছি, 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 কও রে বা। কিতা কও চাইন? কাশিম আলী ভাই। হ্যাঁ। আমারে মেডিকেল নেও। আমার বুকু দিয়ে। ওই, না, আমি বুঝলাম রে বা। তো কিতা, আমারে একটু কইবায় নি যে কিতা নতুন নাটক সাজাইলে? নাটক না। নাটক না। ওই, হয়, তুমি নাটক করবায় কিলান? তুমি কুনুদিন মিছা মাতো নি আর নাটক করো নি? ইতা তো আমরা জানি বা। ও কাশিম আলী ভাই, আমি নাটক কররাম না, হাছা কইরাম রে বা। আমি খুব বেশি অসুস্থ, আমার বুকুর বেদনা, শ্বাস ফালাইতাম পাররাম না, খুব কষ্ট, কষ্ট। আমারে আমার বাড়ি কান্দাত পৌঁছাইয়া থও, নাইলে আমারে হসপিটাল। আমার কথা কান্তা বিশ্বাস। দারুণ রে বা, বুঝছো নি? দারুণ অভিনয় কররায়। হে, আমি যুদি আগে না জানতাম না নি যে তুমি মিছা মাতো আর অভিনয় করো, তাইলে কিন্তু আইয়ো বিশ্বাস করিলিলাম অনে, বুঝছো নি? তুমি রে বা, আমি অইলাম গি একজন শিক্ষিত মানুষ, আমারে যে ধুকা খাওয়াইছো, ইখান তো ভুলতাম নায়। আর কেনে হানোকা আমার সামনে ইতা চেষ্টা করো? হুনো রে বা কাশিম আলী ভাই, আমি তুমার পাও ধররাম দুইওখান। আমি আইজকে মিছা মাতরাম না, আগে মিছা মাতছি। আইজকে আমি হাছা মাতরাম রে বাবা। আমারে বিশ্বাস করো, আমারে হসপিটাল। আর নাইলে আমারে বাড়ি খান। যাও রে বা মদরিছ ভাই, হানোকা আমার সময়টা নষ্ট কররায়। তুমি মিছা মাতো না, অখানো কও নি আমি বিশ্বাস করতাম। ও কাশিম আলী ভাই, সারা জীবন আমি মিছা মাতিছি বেইমানি করি। অইলে রে বাবা, আইজকে আমি হাছা মাত, মরার সময় কেউ মিছা মাতে। আমারে বাড়ি খান। অয় রে বা, নিমু। হুনো, মদরিছ ভাই, একটা কথা কই, বয়স তো কম অইছে না বা, এখনো ঠিক অওয়ার সময় আছে, ঠিক অই যাও রে বা। আর নাইলে দেখবা একটা কুনদিন রাস্তাত পড়িয়া মরি যাইরায়, আর মানষরে কইরায়, কেউ বিশ্বাস করতো নায়। বুঝছো নি? যাইগি, আমার সময়টা নষ্ট করিও না। ও কাশিম আলী ভাই, আমি হাছা মাতরাম রে ভাই, হাছা, হাছা মাতরাম, হাছা মাতরাম, হাছা মাতরাম, হাছা, হাছা, হাছা। কেউ বিশ্বাস করে না আমার মাত, কেউ বিশ্বাস করে। হ্যাঁ? এই, কই গেলা? হ্যাঁ? কিতা অইছে? হ্যাঁ? এক কাম করো। কিতা অইছে? এখান গাড়ি আনাই আমারে হসপিটাল লও, আমি মনে হয় আর বাঁচতাম না। দেখ তোর বাপর নবঢং দেখে রে। ইতা নবঢং আর কতদিন তুমি করতায়, হি? কও চাই। তুমি ইতা নবঢং ছাড়তায় নায় নি? হ্যাঁ? ছাড়তায় নায় নি? নবঢং না রে, আমি মিছা মাতরাম না। আমার শ্বাস বন্ধ অই যায়, আমার এখান গাড়ি। অইছে। তুমার ইতা দেখতে দেখতে বুড়া অই গেছি। হেদিনও অলান তামশা করছো। হ্যাঁ? আইজ আবার কোন ফন্দি লইয়া আইছো, হ্যাঁ? হ্যাঁ? কোন ফন্দি লইয়া আইছো, কও? আমি ফন্দি না। আমি মিছা মাতরাম না রে, আমারে তুমরা বিশ্বাস করো। তুমি কি জাতর হাছা মাতো ইখান আমার জানা আছে। বিশ্বাস করো আমি, আমারে মেডিকেল নেও। এবার ঠিক। আমার রাস্তাত তো একটা মানষে বিশ্বাস করছে না আমার কথা, কত মানষরে কইছে। ও আম্মা, আব্বার ইতা তামশাদানি আসলে আর ভাল লাগে না। হেদিনও অলান অভিনয় করিয়া এমন বাট করছইন, লাগছে তাইন নাই দুনিয়াত, তাইন গেছইন গিয়া। কিন্তু এখন দেখো বাদে হা হা করি উঠছইন। আজকেও আবার সেইম কররা, আব্বার ইতা আর ভালা লাগে না। তান যা জানে কয় তান করউক্কা, বুঝছস নি? তান ইতা নবঢং দেখার সময় আমার নাই। আয়, ঘরো বউত কাম কাজ পড়ি রইছে। নবঢং কররাম না, নবঢং কররাম না রে আমার। সত্যি সত্যি আমার খুব কষ্ট। বারা মানষে বিশ্বাস করছে না। আহ, তুমরা অন্তত পক্ষে বিশ্বাস করো। তুমরা অইলা আমার পরিবারের মানুষ। আমার বড় কষ্ট রে, কষ্ট রে, আমার hospital, hospital, hospital. ও বেটি, তোর বাপর নবঢং দেখার সময় নাই, ঘরো বউত কাম কাজ পড়ি রইছে, আয়, আয়, তো কাম কাজ গিয়া আটে আয়। ও আম্মা, আব্বায় দেখি কুন্তা মাতরা উতরা না, কুনু শব্দ দেখি হুনি না। মাত কানা দে, মাত কানা দে, আমি কিতা করতাম? দেখো গো। আব্বা। তানে কয় না, তান, তান, তান। আম্মা। এরে, এরে, এরে।